하늘이 파랫다 파랫다 왜 잘 수실까만나 야! 정신차려! 그러다 넘어지면 우리 둘 다 죽는다고! 이상하다 하늘이 뱅핑돌아 괜찮아? 찬빈아! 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 찬빈아 괜찮아? 그래 찬빈아 괜찮아? 어? 찬빈아 어디 다친 데 없어? 좀 봐 어쩌다 이렇게 됐어? 나무에서 떨어졌어요 뭐? 아니 넌 처음 본 친구인데 이런 너도 많이 다쳤구나 전 괜찮아요 하나도 안 아파요 남자는 업어본 게 처음이라 제가 넘어지는 바람에 죄송합니다 아니 니가 우리 찬빈이를 얻고 내려온 거야? 세상에 비 좀 봐 잠깐만 왜 그러세요? 아까운 치마를? 정말 좀 괜찮은데? 흉이라도 짐을 어떻게 해 예쁜 아가씨가 우리 찬빈이 얻고 오다 이런 건데 어떻게 가만히 있을 수가 있어 됐다 벌써 해줘가는데? 내 정신 좀 봐 찬빈아 얼른 높여 응? 조금만 참아 응? 저는 저쪽으로 가볼게요 친구들이 기다리고 있을 거예요 그래 산길 미끄러우니 조심해서 가세요 너도 잘 가 조심히 가 아 아 아 예 잠깐만 네? 좋은 옷일 텐데 괜히 저 때문에 아 신경 쓰지 마 아픈덴 괜찮아?